আসসালামু আলাইকুম। তে আজিয়া হউ ফুরি বানাইয়ুম, সাররও দিম, আলু ফুরি বানাইয়ুম। তে একটু বত্তা বাজি গিয়ে দে ইন্দি, আলু ফুরি বানাই সাররও দিম, আরও হাইয়ুম। তে আসলে যারার ঘরত মানে বুড়ো মানুষ নাই, মরদফুয়া নাই, তারার আসলে রান্না বান্না সিম্পল অই যায়। ফুয়াছা ন হায় একজনে আর হত টানিত পারে আর কি। তো এই মুরগি এক্কান রাঁধিলে ফুয়ালে এন ছাড়া আর কিছু ন হায়, মাছ তো ন হায়, এই আতিক্কা আতিক্কা হাতগুনো রুই মাছ তো হায়। তো এই উগ্গো বুড়ো মানুষ তাহিলে এক্কানা তত্তাজা রাঁধন ফরে যেন। আঁর ভাবি তার, আঁর বড় তো মানুষ হম, কিন্তু আঁর ভাইয়ে তারা মাছে ভাবিত্তে সব সময় রান্না বান্না দুই তিন আইটেম রাঁধন ফরে। তারপর আঁর হাজবেন্ডও আইলে এইল্লে বেশা বেশি রান্না গরন ন ফরে, হান শুধু ঘন গরি একটু মাছ হাইবো, ইলিশ মাছ বা গরু গোস্ত, এই সবজি এইল্লে তেমন একটা বেশি ন হায়, ফুয়াছায়ও ন হায়। তার ফারানে খুঁজে যে মানে আঁই আজি বউত বছর তরহারি ন হাই দে, 1 বছর ধরি তরহারি হাইয়েরে শহরত আইস্যি। আঁইও ইদানিং এইল্লা হাই ন ফারি সবজি। বাঁধাকপি একদিন রাঁধিলে 2 দিন হন ফরে, ফুলকপি, মানে আজি দুইজ্জে রাঁধিলে হালি দুইজ্জে ফইজ্জন্ত অইবো, তিন বেলা অই যাইবো। তা আবার মানে রাতিয়া রান্না বান্না। তে এভাবে আর কি আসলে বুড়ো মরদফুয়া তাইলে, বুড়ো বুড়ি তাইলে রাঁধন ফরে, আর মাইয়াফুয়া অলে তো জানে না কেনে সমাধান গরিবো। মানে এক্কান তাইলে আরেক্কান দি কেনে সমাধান গরি ফেলাইবো, ইয়ান দি, এইল্লে থাকে আর কি। তে হারনে মানে আর রান্না বান্না এইল্লে ঝামেলা হম অয়, কিন্তু বিকেলের নাস্তা ইয়ান মাফ নাই। ফুয়ালও রেহাই নাই, কিনি হাবাইলেও ন অয়, জাল এক্কান কিছু বানানই ফরে। আর টিচার আইয়্যে তো অবশ্যই বানান ফরে। আফা আছে, টিচার আছে, আঁরা আছি, মানে বিকেলের নাস্তা ইয়ান অবশ্যই। ইয়ান একবারে মাফ নাই আর। ইয়ানত্তুন রেহাই ন অয় আর কি। যেন ন, মানে আবার আঁই চয়েস গরি দিলে কিছু বানাইলে অইতো ন। ইতারা যেন জাল কিছু হন ফরিবো, আলু ফুরি, ডাইল ফুরি, এই ডিম পরোটা, নুডলস, মানে এই জাতীয় এক্কান কিছু হন ফরিবো আর কি। মানে এভাবে এই মিষ্টি জাতীয় কিছু গইল্লেও ন অয়, জাল ফুয়ো এইল্লে কিছু বানান ফরিবো, বা sandwich, burger, chicken Sharma, পিজা, এগিন বানান ফরিবো দে। এইল্লে আঁর ফছন্দ মতো বানাইলে অইতো ন। এই আর কি, যাক আলহামদুলিল্লাহ, ফুয়ালর চাহিদা মতো বা টিচার অলরে যে মনর মতো গরি দিত ফারি, তারাও হাইয়েরে তৃপ্তি ফায়, ভালা লাগে ইয়ান আর কি। যাক, শুক্রিয়া, আল্লাহর হাছে কোটি কোটি শুকর যে যতটুকু ফুয়ালর চাহিদা ফুরাইত ফারি, যিয়ান আল্লাহর দরবারত কোটি কোটি শুকর। তে আর কি, মানে দুপুরে রান্না বান্নার ঝামেলা এইল্লা ন আছিল, কিন্তু বিকেলে ইয়ান মাফ নাই। এই টিচার অল আইস্যে, মানে কি দিয়ুম, এক্কান টেনশন, মানে আগে থাকতে মাথাত প্রিপারেশন গরি রাখন ফরে, আজি কি দিয়ুম, হালি কি দিয়ুম, আফা আইলে হন ফরে, ইয়ান জোগাড় গরি দিও, ইয়ান জোগাড় গরি দিও। এইভাবে আর কি গরিয়েরে মানে কেনে যে মানে সমাধান গইজ্জুম, কি হাবাইয়ুম, কি দিয়ুম, কি বানাইয়ুম, বিকেল বেলা ইয়ান এক্কান মাথার উত এক্কান এক্সট্রা এক্কান টেনশন থাহি যায়গো। তে শুক্রিয়া, আজির বিকেলর হানা অইয়ে দে ডাইল আলু ফুরি, ডাইল ফুরি হইতে হইতে ডাইল ফুরি চলি আইয়ের। এই আলু ফুরি সাররও দিলাম, আঁরাও হাইয়ুম, আফার ফুয়াল্লাইও দির, আঁর ফুয়ালও হার। ওকে, তইলে মানে আসসালামু আলাইকুম, বেক্কুনে দোয়া গরিবেন, বেক্কুনরও আঁই দোয়া গরির। ওকে, আল্লাহ হাফেজ, আসসালামু আলাইকুম, like, comment, share গরিবেন। ওকে, আল্লাহ হাফেজ।